ครับ สวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้หลอดมีรายการบั้งไฟ ณ บ้านบุตรนะครับ ตำบลแดงหม้อ อำเภอเขื่องใน จังหวัดอุบลราชธานี ในวันศุกร์ที่ 13 มีนาคม 2569 รายการบั้งไฟมีดังต่อไปนี้ครับ บั้งที่ 1 เทพสมพร บั้งที่ 2 เทพธิดา บั้งที่ 3 ซอแสนแก้ว บั้งที่ 4 น้องนับดาว บั้งที่ 5 ซอสวรรค์สร้าง 6 ทัพยุน 7 อวัชระ 8 ท้าวผาแดง 9 เพชรพญาธร 10 กุหลาบขาว 11 เทพพูนทอง 12 กุ้งเจริญทรัพย์ 13 แก่แด 1 ชัยเมฆานะครับ 14 แก่แด 2 ทองภักดี 15 กะทิทองคำ 16 จอมยุทธ 99 นะครับ 17 น้องนารินนะครับ น้องนิลินนะครับ น้องนิลินนะครับ บั้งที่ 18 เทพปาก 99 บวกน้ำดื่มสโนว์นะครับ บั้งที่ 19 เสียต้นสั่งลุยบวกรักเมียที่สุดในโลกนะครับ ตุลาการโดยพ่อแดเมืองมหาบวกกะทิชุดใหญ่นะครับ ราคาประกอบค่าเข้าก็ 300 เพียงๆ นะครับ ค่าประกันรถอีก 100 นั่นแหละครับผม อย่าลืมไปให้กำลังแรงใจกันนะครับผม ผู้ใดไปก็ขอให้โชคให้หมานนะครับ มื้ออื่น แต่ความชอบส่วนตัวของลุงหลอดก็มีพี่น้องเหมือนเช่นเคยนะครับ ติ๊กสีเขียวๆ นี่เป็นความชอบส่วนตัวของหลอดแต่เพียงผู้เดียว บ่ได้เกี่ยวกับค่ายบั้งไฟใดๆ ทั้งสิ้น บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับ นี่ลุงหลอดมักสองบั้งเท่านั้นนะครับ มื้ออื่นท้าวผาแดงนะครับ โฟปลายตาลนะครับ สิไปนำปลายไม้หรือสิลงข้างปลายตาล โปรดติดตามครับ มื้ออื่นนะครับ ลุงหลอดกะสิท้าเชียร์ท้าวผาแดงนะครับ อีกบั้งหนึ่งหลอดมักกุ้งเจริญทรัพย์นะครับผม รอลุ้นรอเชียร์กันไปนะครับ มักคือลุงหลอดบ่นะครับ มื้อนี้ลุงหลอดกะให้สองบั้งนะครับ ให้ซอบุญโฮมนะครับ บ่แตกได้หลายหวานเจี๊ยบนะครับ ได้ 445 นะครับ ส่วนเทพสมพรอีกบั้งหนึ่งแพ้นะครับ ขึ้นไปงามๆ นะครับ เผาหนาๆ หางเสียบลงมาเลยนะครับ ได้ 230 แพ้นะครับ กะอิ่มตั้งแต่ซอบุญโฮมแล้วล่ะนะครับ มื้ออื่นกะท้าวผาแดงกับกุ้งเจริญทรัพย์นะครับ เอฟซีเห็นต่างบ่นะครับ คันเห็นต่างกะสวนนะครับ รอลุ้นรอเชียร์กันไปนะครับ ผู้ใดไปขอให้โชคให้หมาน แต่บั้งไฟกะเป็นบั้งไฟคือจั่งแบบบ่ค่อยมีชื่อเสียงคักนะครับ แต่ก็มีอยู่นะครับ ถ้ำยุ่นจั่งซี้นะครับ เทพสมพรนะครับ แล้วก็ทองภักดีนะครับ ชัยเมฆานะครับ กะทิลอยฟ้าก็ยังมีนะครับ เทพปาก 99 จั่งซี้นะครับ ก็ถือเป็นบั้งไฟเก่งอยู่นะครับ ทุกคนอาจจะมองว่านะครับ บั้งไฟบ่เป็นตาไลนะครับ เผลอๆ มื้ออื่นอาจสิเขียวทั้งแผ่นดินก็ได้นะครับ ซอแสนแก้วจั่งซี้ น้องนับดาวนะครับ น้องนับดาวก็บ่ธรรมดาเด้อนะครับ มื้อนี้ก็ผ่านนะครับผม ไปเบิ่งกัน ไปเบิ่งอย่างใกล้ชิดแล้วกันนะครับ ไปสอบไปถาม ลางเทื่อเฮาคิดว่าบั้งไฟซื่อแนวนี้นะครับ อาจจะบ่เก่งที่ไหนได้นะครับ อาจจะเป็นพระเอกปลอมตัวมาก็ได้นะครับ อาจจะเป็นปีศาจหางปลอมตัวมาก็มีนะครับ อย่าลืมไปให้กำลังแรงใจนะครับ หากข้อมูลผิดพลาดประการใด ลุงหลอดเอฟซีต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชม ลุงหลอดเอฟซี สวัสดีครับ